100 మీటర్స్లో సిల్వర్ మెడల్, 200 మీటర్స్లో బ్రాంజ్ మెడల్ సాధించి చైనా వీధుల్లో భారతదేశ పతాకాన్ని రెపరెపలాడించాడు. అమ్మా నాన్న తనకిచ్చిన మనోధైర్యమే తనని ఈ స్థాయికి చేర్చిందని చెప్పాడు పవన్. టాలెంట్ ఉన్న ఎన్నో కాంపిటీషన్స్కి వెళ్ళలేకపోతున్నానని, ఈ మధ్య ఏషియన్ గేమ్స్లో సెలెక్ట్ అయినా కూడా స్పాన్సర్లు లేక పార్టిసిపేట్ చేయలేకపోయాడు. తనకు స్పాన్సర్స్ ద్వారా ఆర్థిక సహాయం లభించి పవన్ ఇంకా ఎన్నో విజయాలు సాధించి భారతదేశ కీర్తి పతాకాన్ని రెపరెపలాడించాలని ఆశిద్దాం. గాడ్ బ్లెస్ యూ పవన్ కుమార్ చెల్లా. పవన్ కుమార్ చెల్లా అందరి కుర్రాళ్ళలాగే ఇంజనీరింగ్లో అడుగుపెట్టాడు. చదువుల్లో, ఆటపాటల్లో అన్నింటిలో ముందుంటూ పైలట్ కావాలని అతని కళ నిజం చేసుకోవడానికి నిరంతరం కష్టపడుతున్నాడు. అంత ఆనందంగా, ధైర్యంగా ఉన్న పవన్ని చూసి కాలం తట్టుకోలేకపోయింది. ఒక లారీ యాక్సిడెంట్తో పవన్ జీవితాన్ని తారుమారు చేసింది. ఆ యాక్సిడెంట్లో పవన్ కాలు కోల్పోయాడు. కాలాన్ని ఎదిరించి ప్రశ్నించే వాళ్ళు చాలా తక్కువ మంది ఉంటారు. అలాంటి వాళ్ళలో పవన్ ముందున్నాడు. కాలానికి ఎదురు నిర్ణయించుకున్నాడు. కానీ ఏం చేయాలో, ఎలా చేయాలో కొన్ని రోజులు అర్థం కాలేదు. తర్వాత రోజు బ్లేడ్ రన్నర్స్ గురించి తెలిసింది. దానికి సంబంధించిన విషయాలు తెలుసుకుని
Looking forward to a blockbuster release. Bye. పవన్ కుమార్ చల్ల అందరు కుర్రాళ్ళలాగే Hi. First of all, congratulations to the whole team of ladies and gentlemen for a grand music release. నాకు చాలా హ్యాపీగా ఉంది మ్యూజిక్ రిలీజ్ కోసం చాలా చాలా రోజుల నుంచి వెయిట్ చేశాను బట్ అన్ఫార్చునేట్లీ మిస్ అవుతున్నాను. పవన్ కుమార్ చల్ల అందరు
Hello, check, check. We request all the audience to be please seated. All the audience, the show is about to start. Andhra audience, please be seated andi. Kasapetla show start kabotundi. We request the guests and the audience to be please seated. హలో ఎవ్రీబడి, వెరీ గుడ్ ఈవినింగ్. ఫస్ట్లీ ఇక్కడికి విచ్చేసిన మీడియా వారికి, పెద్దలకి అండ్ అలాగే అందరూ లేడీస్ అండ్ జెంటిల్మెన్స్ అందరికీ మా లేడీస్ అండ్ జెంటిల్మెన్ ఆడియో రిలీజ్కి స్వాగతం, సుస్వాగతం. Madras Sridhar garu, Dr. MVK Reddy garu kalisi Shirdi Sai Combines in association with Raj Kandukuri, PL Creations presents ladies and gentlemen and gotelugu.com. So Nikita, ఎస్, చాలా బాగుంది టైటిల్. అవును ఇంతకీ బ్యూటిఫుల్ లేడీస్ వచ్చేసారు, హ్యాండ్సమ్ జెంటిల్మెన్ కూడా ఉన్నారు ఇక్కడ. అవును. సినిమా ఏంటి సినిమా? ఫస్ట్ సినిమా గురించి మాట్లాడాలంటే వైర్లు ఉన్నాయి, ల్యాప్టాప్ ఉంది, మౌస్ ఉంది, ఫోన్లు ఉన్నాయి, ఇట్ సైడ్ చూస్తే ఫేస్బుక్ ఉంది. అసలు ఏం జరుగుతుంది ఇక్కడ? ఏం జరుగుతుంది, ఏం చూస్తే ఇక్కడ సోషల్ నెట్వర్కింగ్ మనకు కనిపిస్తుంది. అవునా? అంతే కదా. నీకు బయట చూస్తే ఇంకేం కనిపిస్తుంది? ప్రతి ఒక్కళ్ళు మొబైల్స్ వచ్చిన తర్వాత మొబైల్తో మాట్లాడడం ఎక్కువైపోయింది అనమాట, మనుషులతో మాట్లాడడం తక్కువైపోయింది. సింపుల్ గా చెప్పాలంటే ఫేస్ కడుక్కోకుండా ఫేస్బుక్ లో, మంచినీళ్ళు తాగకుండా వాట్సాప్ లో, టాయిలెట్కి వెళ్ళకుండా ట్విట్టర్, చెప్పేసి ఇంకా కంటిన్యూ చేయి. దేవుడా, అసలు బేసిక్గా ట్విట్టర్, ఫేస్బుక్, వాట్సాప్ ఇవన్నీ మన బ్లడ్లో కలిసిపోయినాయి అనమాట, ఆ రేంజ్లో కలిసిపోయినాయి. అసలు మనం అన్నం తినకుండా అయినా ఉండొచ్చేమో, కానీ అసలు ఫేస్బుక్, ట్విట్టర్, వాట్సాప్ యూజ్ చేయకుండా ఉండగలమా? అంతెందుకు శశి, నువ్వు పొద్దున్నే లెగగలనే ఒకప్పుడు దేవుడి ఫోటో చూసేవాళ్ళు, లేకపోతే మదర్ ఫేస్ చూసేవాళ్ళు, అంతగా కాకపోతే వాళ్ళ ఫేస్ వాళ్ళే చూసుకునేవాళ్ళు. కానీ ఇప్పుడు ఫస్ట్ ఆఫ్ ఆల్, అబ్బా ఎన్ని మిస్ కాల్స్ వచ్చాయి, ఆహాహా ఎంతమంది కమెంట్స్ పెట్టారు, అర్రే ఫోటో నిన్న అప్డేట్ చేశా, ఇప్పటి వరకు ఒక్కడ కమెంట్ పెట్టలా. ఒక్క పోస్ట్ కానీ ఒక్క లైక్ కానీ రాకపోతే పరువు పోయినట్టు, లేదంటే ఏదో పరువు నష్టం జరిగినట్టు ఎంత ఫీల్ అవుతూ ఉంటారు మన వాళ్ళందరూ. 100% కదా. అసలు ఇట్లాంటి పర్టికులర్ కాన్సెప్ట్ మద్రాస్ శ్రీధర్ గారు ఎందుకు సెలెక్ట్ చేసుకున్నారు అనుకున్నావు? సింపుల్ గా చెప్పాలంటే మధుర శ్రీధర్ గారు ఫస్ట్ నుంచి టాలెంట్ ఎక్కడున్నా కానీ ఆయన New ఎంకరేజ్ talent. చేయడంలో, న్యూ టాలెంట్ ఎక్కడున్నా కానీ ఎంకరేజ్ చేయడంలో ఫస్ట్ ఉంటారు మన మధుర శ్రీధర్ గారు. తీసుకున్న స్నేహ గీతం, తర్వాత ఇట్స్ మై లవ్ స్టోరీ, బ్యాక్ బెంచ్ స్టూడెంట్ అండ్ రీసెంట్గా ఆయన ప్రొడ్యూస్ చేసిన మాయా మూవీ కూడా అయి ఉండొచ్చు. ఇన్ఫాక్ట్ మాయా మూవీని బాలీవుడ్ గ్రేట్ ప్రొడ్యూసర్ అయిన మహేష్ భట్ గారు మర్డర్ 4 మూవీగా రీమేక్ చేయబోతున్నారు బాలీవుడ్ లో. సో ఎస్, అండ్ ఇప్పుడు లేడీస్, ఎస్ మర్డర్ 4, మర్డర్ 1 2 3 ఎగ్జాక్ట్లీ ఇమ్రాన్ హాష్మి సీక్వెల్. అదే మై బాబు. గాడ్. అయితే మద్రాస్ శ్రీధర్ గారు ఇంకా టాలీవుడ్ నుంచి వచ్చి ఇంకా బాలీవుడ్కి వెళ్ళిపోయారు. మేబీ మై అప్పుడు గాడ్, గ్రేట్ సార్, సూపర్, ఫెంటాస్టిక్. Madras Sridhar garu is always the first person to encourage Hollywood. So on that note, so Nikita, ఇంతకీ ఆయన కొత్త టాలెంట్ ఎంకరేజ్ చేస్తున్నారు కదా, నువ్వు ఎందుకు హీరోయిన్ గా ట్రై చేయలేదు? యాక్చువల్లీ నేను హీరోయిన్ గా చేద్దాం అనుకున్నాను, కానీ ఇక్కడ కనిపిస్తున్న బ్యూటిఫుల్ నిఖితా నారాయణ ఆల్రెడీ హీరోయిన్ గా సెలెక్ట్ అయిపోయింది కాబట్టి ఈ నిఖితాని కొంచెం సైడ్ జరగమనేసరికి నేను సైలెంట్ అయిపోయాను. ఇప్పుడు కానీ నేను చెప్పు. శశి ఇందులో 4 హీరోలు, నువ్వెందుకు ఒక హీరోగా ట్రై చేయలేకపోయావు? ఆయన కొద్దిగా డైటింగ్ చేయమన్నారు. అర్థం అది కొద్దిగా కష్టం వేసింది. హైదరాబాద్ లో ఉంటూ బిర్యానీ తినకుండా ఉండగలమా? అండ్ వాళ్ళైతే జిమ్, 6 ప్యాక్, 24 గంటలు ఒక రేంజ్ లో జిమ్ లో బాగా ట్రై చేస్తుంటారు. అచ్చుడు ఒక్కొక్కరు ఎంత హ్యాండ్సమ్ గా కూర్చున్నారో. మనకి మినిమం ఫ్యామిలీ ప్యాక్ తగ్గించి 6 ప్యాక్ పెడితే అప్పుడు నెక్స్ట్ మూవీకైనా ట్రై చేయొచ్చు. ఎస్, కమల్ గారు మొన్నటి వరకు ఆన్లైన్ లో ఫుల్ 6 ప్యాక్ బాడీ, 8 ప్యాక్ బాడీ కదా భయ్యా,
8 ప్యాక్ బాడీతో ఫుల్ హల్చల్ చేశారనమాట. సినిమాలో కూడా నాకు తెలిసి చూపించినట్టుంది. సో ఇప్పుడు ఎక్కడ చూసినా కానీ సోషల్ నెట్వర్క్ నుంచి అన్ని తెలుసుకోవాల్సి వస్తుంది. 100%. అండ్ ఇప్పటికే మనం మధుర శ్రీధర్ గారు సార్ గురించి చాలా తెలుసుకున్నాము. కాకపోతే ఆయన గురించి ఇంకా ఎక్కువ తెలుసుకోవాలంటే ఒక ఏవి చూస్తే ఇంకా బాగా అర్థమవుతుందేమో. 100%. ఎస్. సో బేసిక్లీ టాలెంట్ ని ఎంకరేజ్ చేసే ఒక వ్యక్తి మధుర శ్రీధర్ గారి గురించి ఒక బ్యూటిఫుల్ ఏవి. లెట్స్ వాచ్ ఇట్. ఎస్, ఏవి ప్లీజ్. కోమళ్ళ శ్రీధర్ రెడ్డి అనే ఇతను ఆర్ఈసీ వరంగల్లో ఐఐటి చెన్నైలో బాగా చదివేసుకుని గోల్డ్ మెడల్ సంపాదించి అమెరికా, సౌత్ ఆఫ్రికా, స్విట్జర్లాండ్ లాంటి దేశాల్లో పెద్ద పెద్ద ఉద్యోగాలు ఎలగబెట్టి ఇక్కడ కాదు మనం సంపాదించాల్సిన గోల్డ్ మెడల్లో తెలుగు సినిమా ఇండస్ట్రీలో సంపాదిస్తేనే కిక్ ఉంటుందనే ఉద్దేశంతో మధుర ఆడియో స్థాపించి దాదాపు 700 చిత్రాలు తన ఆడియో ద్వారా విడుదల చేసి మధుర శ్రీధర్ అయ్యాడు. అక్కడి నుంచి తనకు దర్శకత్వం పైన ఉన్న దొరతో ఇష్టంతో ల్యాండ్కో శ్రీధర్ ప్రొడక్షన్లో స్నేహగీతం చేశాడు. అది చూసిన ఎంవికే రెడ్డి గారు ఇట్స్ మై లవ్ స్టోరీ, బ్యాక్ బెంచ్ స్టూడెంట్ చిత్రాల్లో దర్శకత్వం చేసుకోమని అవకాశం ఇచ్చాడు. దర్శకుడిగానే కాక ప్రొడ్యూసర్గా కూడా దొరత తీర్చుకుందామని ఎంవికే రెడ్డి గారితో కలిసి నీలకంఠ గారి దర్శకత్వంలో మాయ చేశాడు. అదే సినిమాను ఇప్పుడు మటర్ 4 అని మహేష్ భట్ బాలీవుడ్లో రీమేక్ చేస్తున్నాడు. ఇంతకీ ఈ కథ అంటే తన డైరెక్షన్ డిపార్ట్మెంట్లో వెలగబెట్టిన మంజుకి లేడీస్ అండ్ జెంటిల్మెన్తో అవకాశం ఇచ్చాడు. ఇప్పుడు ఇంకో శిష్యుడు సంజీవ్కు దర్శకుడిగా అవకాశం ఇస్తూ ఎంవికే రెడ్డి గారితో కలిసి ఓం మంగళం మంగళం నిర్మిస్తున్నారు. ఇతనికి 2 సినిమాలు బాగా ఆడి డబ్బులు రావాలని ఆ దేవుణ్ణి ప్రార్థిద్దాం. ఆల్ ద బెస్ట్ శ్రీధర్ రెడ్డి గారు అండ్ ఎంవికే రెడ్డి గారు. సూపర్బ్. A big round of applause for మధుర శ్రీధర్ గారు. సో లేడీస్ అండ్ జెంటిల్మెన్, మనము ప్రత్యేక ప్రసాదాన్ని ఇప్పుడైతే మనం మా మ్యూజిక్ లో చూస్తున్నాం. Yes. సో దిస్ ఇస్ గోయింగ్ లైవ్ ఆన్ మా మ్యూజిక్. లేడీస్ అండ్ జెంటిల్మెన్, సో మధుర శ్రీధర్ గారి గురించి చూసాం, తెలుసుకున్నాం, చాలా తెలుసుకున్నాం కూడా ఆయన ఇన్స్పైరింగ్ గురించి. కదా, చాలా ఇన్స్పైరింగ్, వెరీ మచ్ ఇన్స్పైరింగ్. ఆయన ఎప్పటి నుంచో ఇన్స్పైరింగ్. 100%. అండ్ నెక్స్ట్ మనం మాట్లాడుకోబోతున్న వ్యక్తి, ఆయన కూడా వెరీ ఇన్స్పైరింగ్. ఆఫ్ కోర్స్ ఈ రోజు హీరో ఆయన. ఎందుకే రమణమ్మ పెళ్ళెందుకే రమణమ్మ, దాని తర్వాత ఓ నన్ను హీరో ఒక రకంగా ఈ రోజు పెళ్లికి పెళ్లి కొడుకు ఆయనే. దేవుడా, పెళ్లికి పెళ్లి కొడుకు. ఎగ్జాక్ట్లీ. సో రఘు కుంచే గారు, సో టీవీ హోస్ట్ గా ఎరగదీశారు, టీవీలో పాటలు పాడారు. టైంలో ఆయన హోస్ట్ చేస్తున్నప్పుడు మనం అమ్మాయిలు అసలు చెవుడు కోసుకునే వాళ్ళు ఆ రోజుల్లో. ఓహో, అసలు ఆయన టీవీలో ఒక్క రోజు కనిపించకపోతే రఘు అలా ఉండేదన్నమాట. దాని తర్వాత యాక్టింగ్ చేశారు, ఎరగదీశారు. దాని తర్వాత సినిమాల్లోకి వచ్చి పూరి జగన్నాథ్ గారి నుంచి ఇప్పుడు మన మధుర శ్రీధర్ గారి తరఫు వరకు అందరినీ మ్యూజిక్ తో మెస్మరైజ్ చేశారు. ఎగ్జాక్ట్లీ. ఫుట్ ట్యాపింగ్ మ్యూజిక్, మాస్ మ్యూజిక్ అండ్ లవ్లీ యునో దాని ఏమంటారు, బాగా ఇద్దరు ఫీల్ అయి చేస్తుంటారు కదా, అబ్బాయి అమ్మాయి, స్విట్జర్లాండ్ గట్రా ఫుల్ ఫీల్ తో అలాంటివి మెలోడీస్. మెలోడీస్ అలాంటివి మనం ముందు చూడొచ్చు. కాకపోతే శశి, మన మూవీ ప్రమోషనల్ సాంగ్ స్పెషల్లీ లేడీస్ అండ్ జెంటిల్మెన్ మూవీ బుర్రకథ కాదు, బుర్రకథ ఎగ్జాక్ట్లీ, ఆ మూవీ ప్రమోషనల్ సాంగ్ మనం చూసినట్లయితే సోషల్ నెట్వర్కింగ్ వెబ్సైట్స్ ని బాగా ఏగిపారేసి ఒక రేంజ్ లో ఎరగదీసింది. ఎగ్జాక్ట్లీ. యూట్యూబ్ లో ఎరగదీసింది ఆ సాంగేనా? అంతే కదా. ఆయన ఎంత ఫ్రస్ట్రేట్ అయ్యి ఉంటే ఆ పాటను అంత బ్యూటిఫుల్ గా కంపోజ్ చేసి ఉంటారు. నీకు ఆయన చెప్పారా? లేదు, కానీ అలా అనిపించింది సార్. అండ్ రఘు గారు, మీరు నిజంగా ఫ్రస్ట్రేట్ అయ్యారా అండి? ఆయన నవ్వారంటే 100% అయ్యారంట. ఆయన చింతింపజేసినటువంటి ఆ అంశం ఏంటో ఆయన స్టేజ్ మీద పిలిచి కనుక్కున్న కాసేపట్లో. ఇప్పుడైతే కానీ శశి, నేను ఇందాక ఆ సాంగ్ గురించి చెప్పాను కదా, స్పెషల్ గా ఆ సాంగ్ లో ఒక లైన్ మనం క్లియర్ గా అబ్జర్వ్ చేయొచ్చు. ఏంటి అంటే, సోషల్ నెట్వర్కింగ్ చేతుల్లో ఉంటే ఎవడి డప్పు వాడు తందానా నానా. అసలు ఈ వర్డ్ ఆయన ఎందుకు యూజ్ చేసినట్టు, ఎవరిని ఉద్దేశించి యూజ్ చేసినట్టు, అది వాళ్ళకే వదిలేద్దాం, వాళ్ళ విజ్ఞతగా వదిలేసి ఫస్ట్ ఆఫ్ ఆల్ రఘు గారి మీద ఒక బ్యూటిఫుల్ ఏవి వచ్చేస్తుంది. లెట్స్ వాచ్ ఇట్. ఎస్, ఏవి ప్లీజ్. రాయసలోని జాము రాత్రిరేళ్ల సందు చూసి జంపు జిల్లాని అంబరేపై కుర్రోడా బెండు తీసేసినోడా అమ్మా పెళ్ళెందుకే రవణమ్మ సోదర వీరకుమార ఇంటర్నెట్ గాథా. ఈ పాటలు పాడింది ఎవరనుకుంటున్నారు? మన గోదావరి జిల్లా అందగాడు రఘు కుంచే.
ఇలాగా తెలుగు సినిమా ఇండస్ట్రీలో 500కు పైగా పాటలు అవలీలగా పాడేశాడు. పూరి జగన్నాథ్ ప్రాణ స్నేహితుడు అవడం వల్ల బంపర్ ఆఫర్ సినిమాకి సంగీతం చేసి ఎందుకే రావడం పాటతో ఓవర్ నైట్ స్టార్ అయిపోయాడు. నేనింతే సినిమాలో ఐ మిస్ యూకు గాను, బంపర్ ఆఫర్ సినిమాలో రమణం పాటకు గాను రాష్ట్ర ప్రభుత్వం నంది అవార్డులు కూడా ఇచ్చేసిందండోయ్. ఇలా పాటలు పాడటమే కాక అమలాపురం వెళ్ళినట్టు అమెరికా వెళ్ళి షోస్ చేసి రావడం ఇతని హాబీ. ఈరోజు లేడీస్ అండ్ జెంటిల్మెన్ సినిమాలో పాటలన్నీ కూడా ఈయన సంగీత దర్శకత్వం వహించినవే. ఏమండో రఘు గుంచే గారా, ఇలాంటి మాస్ పాటలు మీరు చాలా చేయాలండి. సూపర్ సూపర్ రఘు గారు, అమేజింగ్ అండి, ఫెంటాస్టిక్. రఘు సార్ అసలు మీ గురించి ఇన్ని తెలుసుకోవాల్సి వచ్చింది ఏవి వల్ల. సో సూపర్. Anyways. నెక్స్ట్ మనం ఎవరి గురించి మాట్లాడుతున్నాం తెలుసా? ఎవరి గురించి? శిరాశ్రీ గారు ఓకే, సో ఆయన ఇప్పుడే ఇక్కడే ఉన్నారు అనమాట. Yes, ఇక్కడే ఉన్నారు, మన ఎదురుగానే ఉన్నారు. ఆయన ఆర్జీవి గారి ఆస్థాన విద్వాంసుడు. ఆయన Oh. పెన్ను కదపంది ఆయన సినిమా నడవదు. సో ఆ రేంజ్ లో ఆయన పాటలు రాస్తారు. అండ్ ఫెంటాస్టిక్ రైటర్. మనం సాంగ్స్ లో చెప్తుంటే ఆయన సిగ్గుపడుతున్నారు. చాలా సిగ్గుపడతారు ఆయన. సో సాంగ్స్ లో సెంచరీ దాటబోతున్నారు త్వరలో. 25 సినిమాల వరకు దాదాపు ఇప్పుడు పాటలు రాశారనమాట శిరాశ్రీ గారు. సో వండర్ఫుల్ రైటర్. అండ్ చెప్పాను కదా వోడ్కా విత్ వర్మ, చదివావా? లేదే. ఆయనే రాశారు. ఐ మీన్ దాదాపు మొత్తం. సూపర్. యా సో ఓకే, సో మరి ఆయన గురించి నీ మాటల్లో అయితే తెలుసుకున్నాము. ఆయన వండర్ఫుల్ రైటర్, అది మాత్రం నాకు తెలుసు. ఆయన గురించి తెలుసుకోవాలంటే ఇంకా ఏవి చూద్దాం కదా. అంతే కదా. ఓకే, లెట్స్ వాచ్ ఎ వండర్ఫుల్ ఏవి అబౌట్ శిరాశ్రీ గారు. yes ఏవి ప్లీజ్. నిన్నలా లేదే మున్నలా లేదే ఈ రోజులా ఎందుకు. ఈ పాట ఇప్పుడేసారేంట అనుకుంటున్నారా? గత 2 ఏళ్ళ నుండి ఈ పాట చాలా మంది యువకుల మొబైల్స్లో కాలర్ ట్యూన్గా ఉందండి. మరి ఈ పాట రాసింది ఎవరో తెలుసా? శిరాశ్రీ. మధురా శ్రీధర్ డైరెక్షన్లో వచ్చిన స్నేహగీతంతో గీత రచయితగా కలంగరటం చేసి ఆ సినిమాకు గాను సూపర్ హిట్ ఉత్తమ కొత్త గేయ రచయితగా అవార్డు కూడా అందుకున్నాడు. పాటలతో పాటు వరంతో కలిసి వాడ్కా వేసి వాడ్కా విత్ వర్మ అని ఆ మత్తులో ఆయన మీద ఓ పుస్తకం రాశాడు. అంతేకాదండి, శివ సినిమా 25 ఏళ్ళు పూర్తి చేసుకున్న బాధలో డాక్యుమెంటరీ కూడా చేసాడు. ఇప్పుడు లేడీస్ అండ్ జెంటిల్మెన్కి శ్రీధర్ గారికి బిస్కెట్లు వేసి మొత్తం 5 పాటలు ఈయనే రాశాడు. చూసావా నిఖిత? డెడికేషన్ అంటే అది, ప్యాషన్ అంటే అది. ఇట్ సైడ్ రా. డెడికేషన్ అంటే అది, ప్యాషన్ అంటే అది. ఎక్కడైనా ఒక్కసారి అక్కడే ఉన్నారు ఆయన. ఒక్కసారి రఘుకుంచే గారిని అండ్ శిరాశ్రీ గారిని ఒక్కసారి స్టేజ్ స్టేజ్ మీద మీదకి రావాల్సిందిగా ఇన్వైట్ చేస్తున్నాం. రావాల్సింది. ప్లీజ్ సర్, ప్లీజ్ వెల్కమ్. ప్లీజ్ వెల్కమ్ రఘుకుంచే గారు అండ్ శిరాశ్రీ గారు. యాక్చువల్లీ శశి, మధుర శ్రీధర్ సార్ గురించి, రఘు కుంచే సార్ గురించి, శిరాశ్రీ సార్ గురించి Okay. ఇన్ని ఏవీస్ చూసాం మనం. Yes. కాకపోతే వీళ్ళిద్దరి గురించి ఒక స్పెషల్ ఏవి మా దగ్గర చాలా వెరీ స్పెషల్ ఏవి. వద్దు నేను అడుగుతాను. శిరాశ్రీ ఒక్క సార్, నిమిషం. ఆగండి. ఇటు రండి భయ్యా. ఇటే ఇక్కడ సార్ ఇక్కడ సార్ ఆడియన్స్ స్టేజ్ ఇటు భయ్యా. అటు. ఇటు ఉన్నారు. స్టడీ హీఈస్ 100% పర్ఫెక్ట్ అండి. మీరు ఏ మాత్రం చింతించద్దండి, ఏం జరగలేదు ఇక్కడ. ఆయన అద్దాలు పెట్టుకొచ్చారు. సో భయ్య, దానికి కారణం ఏంటి? అంటే సార్ నైట్ టైం నాకు కూడా తెలియదు. ఇప్పుడు దాకా బాగానే ఉన్నాడు ఈయన. కింద ఒక 2 మినిట్స్ మిస్ అయ్యాడు, ఎటు వెళ్ళాడో తెలియదు. దీనికోసం వెళ్ళినట్టు బహుశా. కానీ సార్ ఒక్క క్వశ్చన్, నైట్ టైం కూడా మీరు ఆ షేడ్స్ పెట్టుకొని రావడానికి ఏదైనా రీజన్ ఉందేమో, స్పెషల్ రీజన్? అంటే నేను ఒక రీజన్ చెప్పనా? అంటే షేడ్స్ పెట్టుకుంటే అమ్మాయిలందరినీ బాగా కవర్ చేయొచ్చు కదా, ఎవరికి కనపడకుండా అని. అదేమన్నా? అంత లేదండి. యాక్చువల్గా స్టేజ్ మీద మాట్లాడటం, ఏదో పాటల గురించి మాట్లాడటం సరే, కానీ ఫస్ట్ టైం యాంకరింగ్ చేయమన్నారు నన్ను 10 నిమిషాలు. స్టేజ్ ఫీరు, అందుకని ఆడియన్స్ కనపడకుండా ఒక చిన్న ఏర్పాటు చేసుకుని వచ్చాను ఇలాగా. స్టేజ్ ఫియర్ కోసం కళ్ళకి అద్దాలు పెట్టుకున్నారు భయ్య. అండ్ యాక్చువల్లీ కవరింగ్ కోట్ కూడా వేసుకున్నారు. యూ కెన్ అబ్జర్వ్, మనకు కనిపించకుండా. సో కళ్ళు అందరినీ చూడకుండా కళ్ళు కాపాడటానికి అద్దాలు పెట్టుకున్నారు అనమాట. దాని తర్వాత చాలా బాగుంది, వెరీ గుడ్, చాలా బాగుంది భయ్య. అసలు ఎస్, వీళ్ళిద్దరు కలిసి యాక్చువల్లీ రఘు కుంచే సార్ అండ్ శిరాశ్రీ సార్, వాళ్ళిద్దరు కలిసి లిరిక్స్ అండ్ సాంగ్స్ కంపోజ్ చేయడానికి ఎక్కడికి వెళ్ళారో తెలుసా? ఎక్కడికి వెళ్తారు? ఎక్కడ రాశారు భయ్య? పాటలు ఎక్కడ రాశారు? సింగపూర్లో రాసామండి. ఓకే, సింగపూర్. Yeah. అవును, నాకు తెలిసి ఇందాక నువ్వు చెప్పింది అదేనా? ఏంటి? మన gotelugu.com ఓనర్ బన్ను గారిని Yes. ఇంప్రెస్ చేసి
ఏదో ఆయనతో మంతనాలు మంతనాలు జరిపి జరిపి రహస్య మంతనాలు జరిపి దాని తర్వాత ఎవరికి తెలియకుండా సింగపూర్ చెక్కేశారు. అక్కడ వీళ్ళిద్దరూ కలిసి జనరల్గా సింగపూర్ ఎందుకు వెళ్తారు అందరూ? అంటే సింగపూర్ ఎందుకు వెళ్ళామంటే ఈ మధ్య బ్యాంకాక్ వెళ్ళిన వాళ్ళందరూ బాగా దొబ్బుతున్నారు. వీడు బ్యాంకాక్ వెళ్ళాడు, వాడు బ్యాంకాక్ వెళ్ళాడు, వీడు బ్యాంకాక్లో ఏం చేస్తున్నాడు, దీని మీద గోల. బ్యాంకాక్ అంటేనే ఇది గోల అయిపోయింది ఈ మధ్య. అందుకని డిఫరెంట్గా ఉంటుందని యాక్చువల్గా మేము ఇద్దరు ఏంటంటే ఎక్కడికైనా కొంచెం ప్రశాంతంగా చిన్న ట్రావెల్ చేసి సాంగ్ చేద్దామని అనుకున్నాం. ఈలోపు మా గోతెలుగు బన్ను గారు, హీస్ ఆల్సో ఈజ్ వన్ ఆఫ్ ద ప్రొడ్యూసర్ ఈ సినిమాకి. ఆయన ఏమన్నారంటే, ఏమంటే నేను సింగపూర్ వెళ్తున్నాను, నాకు అక్కడ అపార్ట్మెంట్ ఉంది, మీతో 12 o'clock, నాకు 10:30 పడుకోవడం అలవాటు అండి. ఓకే. సో ఈయనతో వ్యవహారం అలా ఉండేది. ఈ గోల కాదు బాబు, మనం ఎక్కడికైనా వెళ్ళిపోదాం అని చెప్పి ఆయనతో కాపురం అలా ఉండేదన్నమాట ఉండేది సింగపూర్లో. యా ఆల్మోస్ట్ అంతే. విచిత్రం ఏంటంటే మా ప్రొడ్యూసర్ మద్రాస్ శ్రీధర్ రెడ్డికి తెలియదు, మా డైరెక్టర్ పిబి మంజునాథ్కి తెలియదు ఈ విషయం. ఓకే. మేము సింగపూర్లో ఒక ఫోటో ఫేస్బుక్లో అప్లోడ్ చేయగానే మంజు వెంటనే భయ్యా ఇది అన్యాయం, ఇది సాంగ్స్ కంపోజింగ్ ఎక్కడ, షూటింగ్ ఇక్కడ అన్యాయం, నిజంగా అన్యాయం అనుకోండి. సో బాగా ఎంజాయ్ చేశారు. ఓకే. సో సార్ ఇప్పుడు అద్దాలు తీసేయచ్చు మీరు ఒక్కసారి. ఇంక ఇప్పుడు నాకు స్టేజ్ ఫియర్ పోయింది. ఓకే, తీసేయండి. ఫెంటాస్టిక్. సో బేసిక్గా ఇప్పుడు స్టేజ్ ఫియర్ పోయిందనమాట. సో ఫైనలీ సార్ మనం ఒక వండర్ఫుల్ ఏవి చూద్దాం. ఆ ఏవి ఏంటని నేను చెప్పను, ఎందుకంటే యాక్చువల్లీ వీళ్ళు సింగపూర్లో ఏ లొకేషన్స్ వాడి మరి లిరిక్స్ అండ్ మ్యూజిక్ కోసం కష్టపడ్డారో అవన్నీ మనకి ఏవిలో తెలిసిపోతుంది. అండ్ జనరల్గా హీరో హీరోయిన్స్ మధ్యలో కెమిస్ట్రీ బాగా వర్కౌట్ అవుతుందని చెప్పి బాగా రివ్యూలు రాస్తుంటారు అనమాట. సో ఈ పర్టికులర్ ఏవి చూసి వీళ్ళిద్దరి మధ్యలో కెమిస్ట్రీ ఎంత బాగా వర్కౌట్ అయిందో మీరే డిసైడ్ చేయండి. ఏవి చూద్దామా? ఓకే. సో ఇప్పుడు రఘు కుంచే గారి మీద అండ్ శిరాశ్రీ గారి మీద సింగపూర్లో వాళ్ళు చేసిన రహస్య మంతనాలు అండ్ సిట్టింగ్స్ మీద ఒక బ్యూటిఫుల్ ఏవి వచ్చేస్తుంది. ఏవి ప్లీజ్, లెట్స్ వాచ్ ఇట్. First time, for the first time, first time అమ్మాయి పలకరింపుతో గుండెల్లో ఏదో గుచ్చుకుంది. First time, for the first time. సూపర్. అఫ్ కోర్స్ నిజంగానే ఫస్ట్ టైం ఇలా లిరిసిస్ట్ అండ్ మ్యూజిక్ డైరెక్టర్ కలిసి ఒక ఏవి చేయడం ఫెంటాస్టిక్ అండి. ఇంకా చాలా ఉంది పార్ట్, ఎడిట్ చేశారనమాట. ఇది ఎడిట్ చేసి ఇప్పుడు ప్లే చేయడం జరిగింది. అన్నీ బాగానే ఉన్నాయి, కానీ నాకు అర్థం కాని విషయం ఏంటంటే బాగా తెల్లని బాగా వాడేశారు. అసలు ఎలా పాడించారు వాళ్ళ చేత? వాడడం ఏంటండి బాబు, అంటే వాళ్ళ చేత ఉపయోగించుకున్నాం పాటలో. యూజువల్గా ఏంటంటే అక్కడికి టూరిస్టులు చాలామంది వస్తుంటారు కదండి. సరే మంచి మంచి మోడల్స్ ఇంక్లూడ్ చేద్దాం అంటే దీన్ని యాక్చువల్గా కూడా చేసాం. అది యాక్చువల్గా కెమెరా వచ్చిన టూరిస్ట్ డైరెక్ట్గా అమ్మాయిని అడిగితే వాడు ఏమైనా ఫీల్ అవుతాడేమో, ముందు వాడిని అడిగి లైక్ చేయండి. లైక్ చేసిన తర్వాత మేము ఒక క్వశ్చన్ అడుగుతాము. 5 questions ఉంటాయి. ఒక్కొక్క క్వశ్చన్ ఆప్షన్స్ కూడా ఇస్తాం. ఆప్షన్స్ ఉంటాయి. దాని తర్వాత ఏం జరుగుతుంది, మన గెస్ట్లు వస్తారనమాట. వాళ్ళ ఆన్సర్ తో ఎవరు ఫస్ట్ పంపించిన ఆన్సర్ మ్యాచ్ అవుతారు చేస్తారు. ఫస్ట్ ఎవరైతే అప్డేట్ చేస్తారో ఆన్సర్ ని వాళ్ళే విన్నర్స్ అండ్ బ్యూటిఫుల్ గిఫ్ట్ హ్యాంపర్స్. ఇంట్లో కూర్చొని హ్యాపీగా గిఫ్ట్లు గెలవచ్చు భయ్యా. చూస్తా హ్యాపీగా గెలవచ్చు. ఎందుకు మిస్ చేసుకోవడం? లైక్ చేసేయండి పేజ్. ఎప్పుడైతే ఫస్ట్ క్వశ్చన్ అడిగి యు ఆస్క్. ఫస్ట్ క్వశ్చన్, వాట్ ఈస్ ద రీజన్ యూ గెట్ గ్లూడ్ టు FB? ఫేస్బుక్ కి పోతాం,
అంటే ఫేస్బుక్లో జనరల్గా వేరే అమ్మాయిలు ఉంటారు కదండి, వాళ్ళని అక్కడ బాగా చాటింగ్ చేసుకోవచ్చండి. అందుకోసం లాగిన్ అంటే ఫొటోస్ పెట్టుకుంటారు కదా, సమంత, ఇలియానా, చార్మి, వీళ్ళు ఫొటోస్ అబ్బాయిలు ఏమైనా పెట్టేసుకుని తక్కువ? మహేష్ బాబు, ప్రభాస్, ఇక్కడ మహత్. హలో, డైరెక్ట్ గా చూసిన తర్వాత అంత ఉండదమ్మా. అక్కడ డైరెక్ట్ గా చూసిన తర్వాత దేవుడా నేను ఈ అమ్మాయి వద్దు, ఐ యూ సమంత, ఐ యూ ద పర్సన్ హూ జస్ట్ కెప్ట్ ద డిపి అంటే యా దిస్ ఈజ్ సమంత అనే స్టేజ్ లో ఉంటారు. ఎస్, అందుకే ఎనీవేస్ మనం అడిగిన క్వశ్చన్ కి ఆప్షన్స్ కూడా ఇస్తున్నాం. ఫస్ట్ ఆప్షన్ టు ఫ్లర్ట్, ఆప్షన్ బి టు ప్లే, ఆప్షన్ సి టు బిచ్, ఆప్షన్ డి టు మేక్ ఫ్రెండ్స్. తెలుగులో చెప్పు, యాజ్ ఇట్ ఈస్ తెలుగులో చెప్పు. యా, ఫస్ట్ థింగ్ ఆప్షన్ ఏ ఫ్లర్ట్. ఫ్లర్ట్ చేయడం అంటే ఫ్లర్ట్ చేయడం అంటే తెలుగులో బాగా అదే అది, అలా చేయడం. అందుకే ఇచ్చిన వరకే వాడదాం. వాట్ ఈస్ ద రీజన్ అంటే ఫేస్బుక్ మీరు అతుక్కుపోవడానికి గల కారణం ఏంటి? ఫస్ట్ థింగ్, టు ఫ్లర్ట్ అంటే అమ్మాయిలు లేకపోతే అబ్బాయిలు వాళ్ళు ఫ్లర్ట్ చేయడానికి. టు ప్లే అంటే జస్ట్ ఆడుకోవడానికి, అంతే కదా? అంతే. యా, టు బిచ్ అంటే అరే వాడు ఇలా అన్నాడు రా, ఈ అమ్మాయిలా అనింద్రా నీ గురించి అని చెప్పి వాళ్ళు వెనకాల మాట్లాడతారే, దాని బిచ్చింగ్. నెక్స్ట్ ఆప్షన్ డి టు మేక్ ఫ్రెండ్స్. టు మేక్ ఫ్రెండ్స్. నాకు తెలిసి ఇదైతే కాదు, నీదైతే కాదు. టు మేక్ ఫ్రెండ్స్, కొత్త చూద్దాం. ఫ్రెండ్స్ చేసుకోవడానికి వస్తారా? చూద్దాం మన సెలబ్రిటీస్ అండ్ గెస్ట్ ఏ ఆన్సర్స్ ఇస్తారో. కానీ దానికి ముందు మనం నిఖితా నారాయణ్ ని స్టేజ్ మీదకి ఇన్వైట్ చేసేద్దామా? ఓకే, ఇన్వైట్ చేసేయండి. నిఖితా నారాయణ్, ప్లీజ్ వెల్కమ్ ఆన్ ది స్టేజ్. ద బ్యూటిఫుల్ నిఖితా నారాయణ్ గారు, ప్లీజ్ వెల్కమ్ ఆన్ టు ద డయాస్. హలో నిఖిత. హాయ్ అండి. సో నిఖిత, మీరు చెప్పండి, సోషల్ నెట్వర్కింగ్ లో మీరు చేస్తారు? చాలా యాక్టివ్గా ఉన్నాను, ఎందుకంటే నాది వెరిఫైడ్ పేజ్ ఉంది ఫేస్బుక్లో, ట్విట్టర్ అకౌంట్ ఉంది, అండ్ ఎవ్రీథింగ్, ఇన్స్టాగ్రామ్, అన్ని లింక్డ్ఇన్, సో అన్ని అకౌంట్స్ సోషల్ మీడియాలో. ఓ నాయన, ఇన్ని ఉన్నాయా? అంటే లింక్డ్ ఇన్ ఏదేదో చెప్పారు. ఓకే ఓకే, మనకు తెలిసింది వాట్సాప్, ఫేస్బుక్, ట్విట్టర్, యా, 3 ఉన్నాయి. ఓకే, సో జనరల్గా ఈ క్వశ్చన్ వదిలేసి మీరు జనరల్గా ఆన్లైన్ ఎందుకు ఉంటారు? ఆనెస్ట్ ఆన్సర్ కావాలి మాకు. మా దగ్గరికి లైట్ డిటెక్టర్ ఉంది. యా, వీళ్ళందరూ లైట్ డిటెక్ట్ చేస్తారు. అప్డేట్స్ ఇవ్వడానికి అబౌట్ లేడీస్ అండ్ జెంట్మెన్, ఈరోజు ఆడియో లాంచ్ ఉందని అప్డేట్ ఇచ్చేసి ఎంత టీఆర్పీస్ అన్నీ పెరిగితే అంటే మన అందరికీ కూడా మంచిది, మూవీ ప్రమోషన్ అయిపోతుంది. సో అది అనమాట. బా, ఎంత ప్రాంప్ట్గా, ఎంత డిప్లొమాటిక్గా ఆన్సర్ చెప్పిందో, సూపర్. ఓకే, జనరల్గా ఓకే, యా. సో నిఖితా నారాయణ్ గారు, థ్యాంక్ యూ సో మచ్. నిజంగా ప్రాంప్ట్గా ఆన్సర్ చెప్పారు. అది కరెక్ట్ ఆన్సరే కదండి? ఎస్, అది మీరు అంటే ఇన్వెస్టిగేట్ చేయాలి. ఇన్వెస్టిగేట్ చేద్దాం సోషల్ మీడియా అగైన్ 100%. సో ఇప్పుడైతే నిఖితా నారాయణ్ గారి గురించి, ఒక బ్యూటిఫుల్ లేడీ గురించి ఒక బ్యూటిఫుల్ ఏవి వచ్చేస్తుంది. లెట్స్ వాచ్ ఇట్. థ్యాంక్ యూ. 2009లో తన పనిచేసిన గూగుల్ కంపెనీలో ఉద్యోగం వదిలేసుకుని తనకు నచ్చిన మోడలింగ్ రంగంలో ప్రవేశించి తొలి అడుగుల్లోనే మిస్ ఫ్రెష్ ఫేస్ ఆఫ్ హైదరాబాద్ని, మిస్ సౌత్ ఇండియా కాంపిటీషన్లో రన్నర్ పొజిషన్ని దక్కించుకుంది. మధురా శ్రీధర్ గారు తన 2వ సినిమా కోసం కొత్త నటీనటులను వెతుకుతుండగా ఇట్స్ మై లవ్ స్టోరీ అనే సినిమాతో సెలెక్ట్ అయ్యి మోడల్ నుండి హీరోయిన్గా ప్రమోషన్ కొట్టేసింది. ప్రతి హీరోయిన్ ఒకసారైనా తన డైరెక్షన్లో చేయాలనుకునే వంశీ గారి సినిమా తన మొన్నే వెళ్ళిపోయిందిలో ఛాన్స్ కొట్టింది. ఇప్పుడు మన లేడీస్ అండ్ జెంటిల్మెన్ సినిమాలో ఇద్దరు హీరోల మధ్య ఎలా నలిగిపోయిందో చూద్దాం. సూపర్, సో స్వీట్, థ్యాంక్ యూ, ఫ్యాంటాస్టిక్. A big round of applause for నిఖితా నారాయణ్ గారు. అండ్ యాక్చువల్లీ అది గూగుల్ ఫేస్బుక్ నుంచి నాకు పని, ఐ గాట్ అ జాబ్ వర్క్ ఆపర్చునిటీ. సో ఇక్కడ కూడా సోషల్ మీడియా ఫేస్బుక్ గురించి మాట్లాడుతున్నాం కాబట్టి ఐ థింక్ క్లోజ్ కనెక్షన్ ఉంది, అందుకే ఈ మూవీ చేశాను. సూపర్. ఎస్. అండ్ సో ఎస్, నిఖితా గారు, మీ గురించి మేమైతే ఏవి చూసాము, అండ్ ఆ స్పెషల్ ఫోటో కూడా ఉంది. సో ఈ ఫోటో చూపిస్తే ఫస్ట్ మీకు ఏమనిపిస్తుంది? FB స్టేటస్. అండ్ యాక్చువల్లీ ఒక క్వశ్చన్ ఫర్ యూ. ఈ ఫోటో మీరు పోస్ట్ చేసినప్పుడు దీని కింద మీరు పెట్టిన స్టేటస్ మీకు గుర్తుందా? What did you update as your status? Yes, మాకు తెలుసు, మా దగ్గర ఆన్సర్ కూడా ఉంది, అది కూడా చూపిస్తా. లేదండి, మీరే చెప్పాలి ఆ ఫోటో గురించి అండ్ మీరు పెట్టిన అప్డేట్ గురించి. ఎస్. అండ్ గ్లోయింగ్ ఐస్ ఏమైనా గుర్తున్నాయా? అంటే స్టేటస్ పెట్టి మీకే గుర్తులేదు. ఎనీవేస్, మీరు పెట్టిన ఆ అప్డేట్ ఏంటో కూడా చూద్దాం ఒకసారి.
విల్ వాచ్. వెన్ దిస్ ఒకసారి మీరే చదవండి. మీరే చదవండి. యా చదవండి, మీరే చదవండి. When this picture was taken, nobody knew that this baby with the same sparkling eyes would grow up to make her parents proud. వావ్, సూపర్. సో ఫ్యాంటాస్టిక్ అండి. This is called bragging, self-branding. అది. సో నిఖితా గారు, ఫస్ట్ ఆఫ్ ఆల్ ఈ సినిమా మీరు చేయడానికి గల రీజన్ అండ్ ఈ పర్టికులర్ ఫిల్మ్లో వర్క్ చేయడం మీ ఎక్స్పీరియన్స్ గురించి. ఇది మల్టీ-స్టారర్ ఫిల్మ్ అని. ఫస్ట్ ఆఫ్ ఆల్ ఐ లైక్ టు కంగ్రాచులేట్ రఘు సార్. ఈరోజు ఓన్లీ స్టార్ టు నైట్, ద బిగ్గెస్ట్ స్టార్ టు నైట్ యాక్చువల్లీ. నాకు నా లైక్ ద ఆడియో విజువల్లో చూపించారు. సో ఐ సెట్ అవుట్ మై మూవీ జర్నీ అండ్ అప్పుడు శ్రీధర్ సార్ డైరెక్ట్ చేశారు. సో మళ్ళీ టు బీ వర్కింగ్ విత్ లేడీస్ అండ్ జెంటిల్మెన్, నాకు ఇట్స్ లైక్ బీయింగ్ బ్యాక్ హోమ్, ఫ్యామిలీ లాగా, ఫ్యామిలీతో పని చేసినట్టు. అమేజింగ్ ఎన్వైరన్మెంట్. సో ఐ లవ్డ్ వర్కింగ్ ఫర్ దిస్ టీమ్. పిక్నిక్ లాగా ఉంది. Of course, totally. All youngsters, all my so many co-stars, and Manju sir, the director also. So there's so much freshness in the film. I was excited, and ఎందుకు ఒప్పుకున్నానంటే ఆల్సో మై రోల్ ఐమ్ ప్లేయింగ్ మ్యారీడ్ woman in this movie, and చాలా డిఫరెంట్ రోల్, సెన్సిటివ్ రోల్. అందుకే ఐ వాజ్ రియలీ ఎక్సైటెడ్. అండ్ ఒక ఇలా కొత్త టాపిక్ కదా, ఐ మీన్ తెలుగు సినిమా తీయలేదు అంటే సోషల్ నెట్వర్కింగ్ మీద ఎక్స్క్లూజివ్గా సినిమా తీయలేదు. సో ఇట్స్ అ న్యూ జెన్ ఫిల్మ్. దట్స్ వై ఐ వాజ్ ఎక్సైటెడ్ టు బీ. 100%. ఒకే ఒక క్వశ్చన్ అడుగుతాను, ఆఫ్టర్ దట్ యూ కెన్ జస్ట్ జెట్ ఫాస్ట్గా దిగేయచ్చు. చైతన్య కృష్ణ, స్వాతి దీక్షిత్, మహత్ రాఘవేంద్ర, జాస్మిన్, శేష్ అడవి, నిఖితా నారాయణ్ అండ్ కమల్ కామరాజ్ గారిలో ఎవరు బాగా యాక్ట్ చేశారు మీ అందరిలో? ఎవరు బాగా యాక్ట్ చేశారు? యా, అంటే మిమ్మల్ని కూడా మీరు ఇంక్లూడ్ చేసుకోవచ్చు. అప్పుడప్పుడు నన్ను కూడా చూసి మాట్లాడొచ్చు. దేవుడా. ఓకే, ఎవరికి మీరు 10 on 10 ఇస్తారు పర్ఫార్మెన్స్ వైస్? నేను మూవీ చూడలేదు, మీరు డైరెక్టర్ని అడగాలి కదా. డైరెక్టర్ గారు. ఓకే, అంటే మళ్ళీ డిప్లొమాటిక్ ఆన్సర్ అనమాట. సో మీరైతే బాగా చేశారు. Yes, hopefully, yes. Hopefully. Very humble answer. Superb అండి. Thank you so much. Thank you so much. Nikita. Thank you so much for being on And stage. మీరు ప్రతిసారి నిఖితా అంటుంటే నేను ఇక్కడ చూస్తున్నాను. Getting my attention. You calling her, we have the same names. Oh my God. కానీ Thank you, Nikita. సూపర్ అండి. థ్యాంక్ యూ నిఖిత గారు. Thank you. Have a nice evening, ladies and gentlemen. You look lovely. Thank you so much. అండ్ అలాగే శశి, ఇప్పుడు నిఖితాతో మాట్లాడడం తను ఏవి చూసేసాము. Okay. అండ్ అలాగే యాక్చువల్లీ లేడీస్ అండ్ జెంటిల్మెన్ మూవీ ప్రమోషనల్ సాంగ్ మన అందరికీ తెలుసు, బుర్రకథ సాంగ్. అండ్ అది ఎంత హిట్ అయిందో, అండ్ అంతేకాదు వచ్చింది, అండ్ అంతే క్రేజ్ కూడా వచ్చింది ఆ సాంగ్ కి. అండ్ స్పెషల్లీ ఈ ఆడియో లాంచ్ లో ఇప్పుడు మనం ఆ సాంగ్ ని చూడబోతున్నాం. అండ్ ఆ సాంగ్ ఇప్పుడు లాంచ్ చేయడానికి స్పెషల్ రీజన్ కూడా ఏంటి అంటే ఆడియన్స్ రిక్వెస్ట్ ఆ సాంగ్ పబ్లిక్ డిమాండ్ అమ్మా అక్కడ. Yes, అదిరిపోయిన సాంగ్ యూట్యూబ్ లో అక్కడ. సో ఎస్, ఆ ప్రమోషనల్ సాంగ్ ని మళ్ళీ ఇప్పుడు మనం చూద్దాం. కానీ ఆ సాంగ్ ని లాంచ్ చేయవలసిందిగా కోటి గారిని, కళ్యాణ్ మాలిక్ గారిని, ఆర్పి పట్నాయక్ గారిని, ఎంఎం శ్రీలేఖ గారిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుతున్నాం. సో ప్లీజ్ వెల్కమ్. Sir, please welcome on the stage. కోటి గారు, కళ్యాణ్ గారు, ఆర్పి పట్నాయక్ గారు, ది వన్ అండ్ ఓన్లీ లేడీ మ్యూజిక్ డైరెక్టర్ ఎంఎం శ్రీలేఖ గారు. హాయ్ సార్, వెల్కమ్. హాయ్ మ్యామ్, వెల్కమ్. హాయ్ సార్. మూవీ డైరెక్టర్ మంజునాథ్ గారు బొకేస్ అందిస్తున్నారు. మంజునాథ్ గారు. అప్డేట్ చేయడానికి. అండ్ ఫ్రాంక్గా చెప్పాలంటే ఏదైనా పిక్ పెడితే దానికి కామెంట్స్ ఏమొచ్చినాయి, పచ్చళ్ళు చేసినవి లేకపోతే ఇడ్లీలు తిని అలాంటివి ఏమైనా ఎప్పుడైనా చూస్తూ ఉంటారా ఫేస్బుక్లో? యా, లాడ్ ఆఫ్. అంటే మా రఘు కొంచెంసరికి అవి చాలా బాగా పరిచయం, ఆయనే చెప్తారు. సార్, మీరు మీకు గుర్తొచ్చిందా సార్ మీ పోస్ట్లో ఒకసారి ఇడ్లీలు తిని ఆ ప్లేట్లు పెట్టింది? ఈ క్వశ్చన్కి కర్త కర్మ క్రియ రఘు గారండి, ఆయన్ని అడగాలి. అయ్యా 2 రోజుల క్రితం నేనుని మా విజయవాడ వెళ్ళాం ఒక ప్రోగ్రామ్ కోసం. వెళ్తే బాబాయ్ హోటల్కి తీసుకెళ్ళాడుతాను. సరే, అక్కడ ఇడ్లీలు తింటుంటే ఎవరో ఫోటో తీశారు. ఆ ఫోటో ఇమీడియట్ పోస్ట్ చేశారు. పెట్టిన రే అవసరం పోస్ట్ చేశారు అనిపించింది. సార్ కళ్యాణ్ గారు, ఆన్లైన్ మీరు
ఎక్కువ శాతం ప్రమోట్ చేసుకోవడానికండి, నా సినిమాల గురించి బయట వాళ్ళు తెలియడం కోసం, అండ్ బయట వాళ్ళు ఏం చేస్తున్నారు సో ఫాలో అప్ అవ్వడానికి ఎక్కువ శాతం ఫేస్బుక్ వాడుతూ ఉంటానండి. అండ్ నవ్ అండ్ దెన్ ఫ్లర్టింగ్ కూడా అప్పుడప్పుడు. సూపర్ సార్. సార్ లాస్ట్లో ఏమన్నారు? నవ్ అండ్ దెన్ ఫ్లర్టింగ్ కూడా. ఎంత సైలెంట్గా నవ్ అండ్ దెన్ ఫ్లర్టింగ్ కూడా. యా, నిజంగా వెరీ స్టూడియస్ ఆన్సర్ సార్, వెరీ స్టూడియస్ ఆన్సర్. సో బేసిక్గా నిఖిత, ఆర్పి గారిని క్వశ్చన్ అడుగుతాను. ఎవరైతే ఆర్పి పట్నాయక్ గారి ఆన్సర్తో మ్యాచ్ చేస్తారో అండ్ ఫస్ట్ పేజ్ లైక్ చేసి ఆయన చెప్పిన ఆన్సర్తో మ్యాచ్ చేయగలిగితే యూ విల్ బీ ద విన్నర్ అండ్ మీకు గిఫ్ట్ వస్తుందండి. ఆర్పి గారు ప్లీజ్. క్వశ్చన్ సార్, వాట్ ఈస్ ద రీజన్ యూ గెట్ గ్లూ టు FB? ఆప్షన్ A, టు ఫ్లర్ట్. ఆప్షన్ B, టు ప్లే. ఆప్షన్ C, టు బెచ్. ఆప్షన్ D, టు మేక్ ఫ్రెండ్స్. సార్ మీ ఆన్సర్ ఎవరో ఒకరికి ప్రైజ్ తీసుకొచ్చేస్తుంది. సో హూ ఇస్ దట్ లక్కీ విన్నర్ కాసేపులో చెప్తాం. కాకపోతే మీ ఆన్సర్ ఏంటి, ఎందుకు? ఆన్సర్ నేను చెప్తున్నాను కాబట్టి నన్ను దృష్టిలో పెట్టుకుని ఇప్పుడు ఆన్సర్లు చెప్పండి అందరూ. గెట్ రెడీ. టు మేక్ ఫ్రెండ్స్. టు మేక్ ఫ్రెండ్స్. ఓకే, సో మరి ఆయన అయితే ఆన్సర్ ఇచ్చేశారు. ఈ ఆన్సర్ని ఫస్ట్ ఎవరైతే అప్డేట్ చేస్తారో వాళ్ళు తప్పకుండా గిఫ్ట్స్ కూడా గెలుచుకుంటారు. ఎస్, సో ఆర్పి గారి ఆన్సర్ టు మేక్ ఫ్రెండ్స్. సో ఆ ఆన్సర్తో ఎవరైతే ఈ పార్టీకి ఫేస్బుక్ పేజ్ లైక్ చేసి అదే ఆన్సర్ ఇచ్చుంటారో వాళ్ళు దే విల్ విన్ సర్ప్రైజ్ గిఫ్ట్స్ ఫ్రమ్ లేడీస్ అండ్ జెంటిల్మెన్ ద మూవీ టీమ్. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్. సిఎస్ రఘు కొంచె గారు, ఈ స్పెషల్లీ ఏదైతే బ్రీఫ్గా చెప్తానండి. మంజునాథ్ అంటే ఇది ఎలా మన జీవితాల మీద రిఫ్లెక్ట్ అవుతుంది అని తను చెప్పినప్పుడు నేను ఎప్పుడో ఒకసారి ఫేస్బుక్లో రాసుకున్నాను, సోషల్ నెట్వర్క్ అంటే దూరం ఉన్నవాళ్ళు దగ్గర అవుతారు, దగ్గర ఉన్నవాళ్ళు దూరం అవుతారని. సో దాని మీద నాకు వెంటనే ఇమీడియట్గా థాట్ స్ఫురించడం, దాన్ని ఎలా చెప్తే బాగుంటుంది అని ఒక పాత మన జానపద కళ ద్వారా చెప్తే బాగుంటుందని చెప్పి అంటే నాకు బుర్రకథ స్ట్రైక్ అయింది. వెంటనే ఇమ్మీడియట్గా సరే మన ఆస్థాన మద్రాస్ శ్రీధర్ గారికి ఆస్థాన సిరాశ్రీ గారు ఆయన్ని ప్రవేశపెట్టారు. ఇద్దరం కూర్చున్నాం. ఈ సోషల్ నెట్వర్కింగ్ దాని మీద మొత్తం కంప్లీట్ ఒక రీసెర్చ్ చేశాడు ఆయన. చేశారు, లైన్ టు లైన్ డెవలప్ చేసుకుంటూ దాన్ని దాదాపు ఒక 5-6 నెలలు కష్టపడి ఆ పాట తయారు చేసామండి. మిగతా పాటలన్నీ అయిపోయాయి, బట్ ఈ సాంగ్ మాత్రం 5-6 నెలలు పట్టింది. బట్ నిత్యం ఫేస్బుక్లో చూసే ఇన్సిడెంట్లు, రకరకాల వీడియోలు అంటే ఏ ఉంటాయి కదా, ఇవన్నీ చూసి మేము అలా ప్లాన్ చేసాం అనమాట. వండర్ఫుల్ అండి, వండర్ఫుల్. సో వి రిక్వెస్ట్ ఆల్ ద గెస్ట్ ఒక్కసారి పర్టికులర్ ప్రమోషనల్ సాంగ్ లాంచ్ అనండి. యుల్ హ్యావ్ ద సాంగ్ హియర్ సార్, ఆల్ ఆఫ్ ద 3 of you at the same time. 3, 2, 1. Promotion song launch. Thank you sir, thank you ma'am. వినరా సోదర వీర కుమార ఇంటర్నెట్ గాథ ఫేస్బుక్ అంటారు, ట్విట్టర్ అంటారు, వాట్సాప్ అంటారు, BBM అంటారు, డ్రాబాక్స్ అంటారు, జిద్దు అంటారు, స్కైపులు అంటారు, వైబరు అంటారు, బాత్రూముల్లో బెడ్ రూముల్లో క్లాసు రూముల్లో SMS ఫ్లర్టింగ్, పగలు రాత్రి చాటింగ్, సోషల్ నెట్వర్క్ అండి బాబో, సోషల్ నెట్వర్క్ అండి బాబో. ఇదంతా చెప్పు బాగానే ఉందయ్యా, వీటన్నిటి వల్ల ఉపయోగం పంచగట్టేవోడు పెద్ద రాయుడు, ప్రపంచాన్నే లేదా ఆండ్రాయుడు. సోషల్ నెట్వర్క్ చేతిలో ఉంటే ఎవడి డప్పు వాడే తందానా తానా. పెట్టిన పోస్టుకు లైకులు రాకపోతే పరువు పోయినట్టు ఫీల్ అవుతారన్నా. జుట్టు ఊడినా జబ్బు చేసిన google.com కొడుతున్నారన్నా. మరి ఇంకేమయ్యా, దీనివల్ల ప్రపంచం అంతా మనకు చేసి చాలా
సౌకర్యంగా ఉంది కదా. ఆ, సౌకర్యంతో పాటు అవు కౌరైనా కబురైనా పోటీలు పడుతూ అప్డేటులన్నా ట్రిప్పులు సినిమా రివ్యూలునా వంటగదిలో చేసే ముచ్చట్లు అన్ని పోస్టులు పెట్టి చంపుతారన్నా. కాఫీలు పెట్టడం ఉప్మాలు చేయడం అయితే ఇంటర్నెట్ వల్ల మనుషులు ఎక్కడికో మాట. అదే కదయ్యా, ఎక్కడికి వెళ్తున్నారో తెలియక పాపం ఎటో వెళ్ళిపోతున్నారు. సూపర్ రఘు గారు, సోషల్ మీడియాని ఇంకో రేంజ్కి తీసుకెళ్ళిపోయారు. మీకు సోషల్ మీడియా మీద ఇంత కసి, ఇంత ఆవేదన ఉందని నాకు తెలియదు భయ్య. ఆవేదన లేదండి, కథను బట్టే చేసింది అది. ఎందుకంటే నేను ఎప్పుడు సోషల్ నెట్వర్క్లోనే తిరుగుతూ ఉంటా, ఫేస్బుక్ అని వాట్సాప్ అని. సో నేను అందులో ఉంటూ వేరే వాళ్ళు అనుకుంటే న్యాయం కాదు, బట్ సాంగ్ కోసం చేసింది అంతే. యా ఓకే, సో మీరు ఇక్కడే ఉండండి, మీతో పని ఉంది నెక్స్ట్. సో నిఖిత, శశి, yes. గెస్టులు చాలా మంది ఉన్నారు. చాలా మంది గెస్ట్ ఉన్నారు మనతో. ఎస్, వాళ్ళు అసలు సోషల్ నెట్వర్కింగ్ ఎందుకు వాడతారో తెలుసుకుందాం. కనుక్కో. సో ఫస్ట్లీ మీతో అసలు సోషల్ నెట్వర్కింగ్ మీరు ఎందుకు వాడతారు? మంచి క్వశ్చన్. సెల్ఫ్ ప్రమోషన్ మోస్ట్లీ, అండ్ టు నో అబౌట్ ది అప్డేట్స్, ఏం జరుగుతుంది ప్రపంచంలో, ఏం జరుగుతుంది అనేది ఒకే ప్లేస్ ఉంటే దొల్లుతుంటే అప్పుడు సోషల్ ఇది కావాల్సిన ఆన్సర్. నిజంగా చెప్పాను కదా? 100% ఇదే కావాల్సిన ఆన్సర్. Exactly. అద్రింది. నెక్స్ట్, Yes, we have the beautiful Madhushalini garu. You're looking so beautiful tonight. And yes, మీరు చెప్పండి సోషల్ నెట్వర్కింగ్ మీరు ఎందుకు వాడతారు? యూజువలీ టైం పాస్, యాజ్ నిగ్ధ సెడ్, మన TP. ఇంట్లో ఇంకేం పని లేకపోతే ఐల్ బీ ఆన్ ఫేస్బుక్ వెన్ ఎవర్ ఐ హ్యావ్ జెన్యూన్ టైం. ఆన్సర్, జెన్యూన్ ఆన్సర్. అదర్వైజ్ ట్వీట్స్ నేను చాలా తక్కువ చేస్తాను. ఐ డోంట్ యూజ్ ఎనీ అదర్ మీడియం. వండర్ఫుల్. నిఖిత, నెక్స్ట్ స్టార్ సింగర్ కపుల్ కూడా ఉన్నారు, వాళ్ళని కూడా అడిగేసి. వెల్, సోషల్ నెట్వర్కింగ్ ఎందుకు యూజ్ చేస్తారో కంటే యూజువల్గా ఈ మధ్య నేను వై డూ పీపుల్ ఈవెన్ టేక్ ఫొటోస్? ఇట్స్ ఓన్లీ టు అప్లోడ్ ఆన్ సోషల్ నెట్వర్కింగ్ సైట్స్. అదైతే సెల్ఫీస్ కానీ ఏవైనా కూడా. ఇంకొక క్వశ్చన్, నార్మల్లీ అమ్మాయిలు సెల్ఫీస్ దిగేటప్పుడు చాలా వద్దు. వింత వింత ఎక్స్ప్రెషన్స్, వద్దు. ఎక్కడ లేని వింత ఎక్స్ప్రెషన్స్ అన్ని వస్తాయి. ఎస్, మధుశాలి గారు రెడీగా ఉన్నారు. యూజువలీ ఎక్కడ లేని వింత ఎక్స్ప్రెషన్ ఎలా? యూజువల్లీ ఇట్స్ అబౌట్ యూ వాంట్. ఎస్, ఒక్కసారి మా కోసం ప్లీజ్. వావ్, ఎస్, అలాంటి అసలు ఎందుకు అలా పెడతారు? నార్మల్గా సింపుల్గా స్మైల్ ఇవ్వచ్చు, లేదంటే నార్మల్ ఎక్స్ప్రెషన్ పెట్టచ్చు కదా, అలాంటి ఎక్స్ప్రెషన్స్. అబ్బాయిలు నార్మల్ ఎక్స్ప్రెషన్స్ ఇస్తారు నిఖిత. సెల్ఫ్ లవ్ అన్నమాట, సెల్ఫ్ లవ్. So that's why I pout whenever, admire. I'm so full of myself. That's the reason. అబ్బాయిలు అయితే నార్మల్గా సెల్ఫీలు తీసుకుంటారు, అమ్మాయిలు అయితే ఆ రేంజ్లో తీసుకుంటారు అనమాట. సో ఆయన అడుగు, ఆయన చెప్తారు కరెక్ట్ ఆన్సర్. యాక్చువల్గా అమ్మాయిలు అలా యూజువల్గా తీసుకునేది ఎవరు అంటే, నేను అబ్జర్వ్ చేసింది, అపార్ట్ ఫ్రమ్ హర్, షీజ్ అ వెరీ గుడ్ ఫ్రెండ్ ఆఫ్ మైండ్. యూజువల్గా నా ఫ్రెండ్స్లో కానీ ఎవరైనా కూడా యూజువల్గా ఎందుకు చేస్తారు అంటే, ఇఫ్ దే ఆర్ సింగిల్, దే డూ దాట్ జస్ట్ టు గెయిన్ సమ్ అటెన్షన్ అండ్ ఆల్. ఓకే నిఖిత, నెక్స్ట్ క్వశ్చన్ ఏం అడుగుతావంటే, ఆయన కరెక్ట్గా అడగాల్సిన క్వశ్చన్, ఫేస్బుక్లో మ్యారేజ్ అయినా కానీ, ఇన్నర్ రిలేషన్షిప్ అయినా కానీ అబ్బాయిలు ఎందుకు స్టేటస్ మార్చరు అడుగు ఆయన్ని. అంటే ఆయన గురించి కాదు, జనరల్గా అబ్బాయిలు. యాక్చువల్లీ ఫస్ట్ ఇందాక ఒక క్వశ్చన్ వేశారు కదా, ఫేస్బుక్ సోషల్ నెట్వర్కింగ్ అసలు ఎందుకు వాడతారని. ఇది మ్యారీడ్ మెన్ అందరికీ డెఫినెట్లీ చాలా లైక్ చేస్తారు ఈ ఆన్సర్. పెళ్ళాలు గనక ఫేస్బుక్ చూడనిస్తే అప్పుడు దీనికి ఆన్సర్ చేయగలుగుతాము. సో బేసికల్లీ ఇప్పుడు ప్రస్తుతానికి ఆన్సర్ పాస్వర్డ్ చెప్పు, దీనికి ఇది చెప్పు. సో జోక్స్ అపార్ట్, మీరు అడిగిన క్వశ్చన్ ఏంటి? అసలు స్టేటస్ ఎందుకు మార్చరు? స్టేటస్ మార్చకపోతే అసలు మీరు ఉంటారా? కష్టం, అది చెప్పండి. సో ఆ క్వశ్చనే రాంగ్. రిలేషన్షిప్ అది ఎందుకు మార్చలేదు ఆటోమేటిక్ అటు సైడ్ నుంచి క్వశ్చన్స్ ఫైర్ అవుతాయి అంతే. అది ఓకే, జనరల్గా ఎవరు బాగా